저희가 방금 그 재미없는 아주 유치한 재밌었어. 재밌었어. 범퍼카 타러 갈래? 범퍼카 탈 시간 있냐? 하지 말자. 20분 남았어. 그럼 저희는 이제 산책할 겸 이제 한 바퀴 돕시다. 내일은 아마 동물 놀이. 재밌었죠? 재밌었어. 머리띠까지 갔어. 가자. 머리띠까지. 하나 살까? 아니야. 문 닫았어. 갑시다. 맞아요. 그럼 이제 선생님을 만난 다음에 숙소로 갈 거예요. 맞아요.